이게 왜 이렇게 가깝지? 안녕하세요. 여기는 새로운 숙소고요. 여기는 슬기 언니 옷입니다. 가족들을 만나러 가요. 백화점에서 쇼핑 조금 하고 거기 히츠마부시를 맛있게 하는 데가 있대요. 어머, 왜 이렇게 귀신 같니? 그래서 엄마랑 아빠랑 동생이랑 히츠마부시를 먹으러 갈 거예요. 그래서 택시를 불렀어요. 여러분, 버스터미널역에 왔어요. 사람들이 많아서 약간 부끄럽네요. 드디어 만났습니다. 그럼 엄마, 그러면 딱 하나씩만 사고 가자. 골라주라고? 얘 다른 색깔은 없어요? 있어요, 있어요. 무슨 색 있어요? 여기 지금 네이비가 있다. 블루요. 블루? 나 괜찮게 나. 아니. 너무 약간 너무 부담스럽게 나. 뭐라고? 너무 부담스럽게 나. 미녀가 탄생했습니다. 왜 그래? 가까이 오지 마. 왜? 내가 부담스러워? 실물보다 괜찮게 나오는데? 아니야, 야 그런 말 하지 마. 사람들이 진짜 믿잖아. 장난이라고 그런 말 하지 마. 아 빨리 히츠마부시 먹고 싶다. 히츠마부시 먹고 싶다. 히츠마부시 먹고 싶다. 언니 형님이 닮았다. 지금 이렇게 하니까. 형님 보고 싶다. 보헤미안 랩소디 얘기를 하고 있었어요. 보헤미안 랩소디 영화를 봤는데. 어떡하냐? 제가 퀸의 팬이 되었어요. 아빠도 팬인가요? 10대 때인가요? 뭔데? 이게 왜 뭐가 맛있어? 그렇겠다. 만두콩. 손승 만두콩. 짜잔. 맛있겠다. 두걱으로 한 12개 먹었다. 그래서 맨 다들 4분의 1을 먹어. 맛있다. 너무 먹고 이거 다 먹으면 또 여기서 4분의 1을 덜어서 이제 여기 있는 이 고명 있지. 이거랑 이 와사비랑 이걸 얹어서 먹어. 난 다 먹으면 또 반을 또 덜어서 김이랑 예전에 좋아했는데 녹차를 안 주셨네. 녹차를 이따 주실 거야. 녹차를 주시면 같이 이렇게 넣고 마지막은 제일 좋아하는 것으로 먹으면 됩니다. 맛보고 싶은 거 많은데 마셔보기 전까지는 모르지. 좀 달달한 커피 다 먹었다. 원래 이거 좋아해. 아 퀸 노래 듣자. 아 감상하는 척하지 마. 아, 빨리 틀어줘. 갈릴레오. 집에 도착했습니다. 희님아! 인사해줘. 일로 와봐, 희님. 우리 희님이 꼬질이. 우리 꼬질이. 털이 털졌어요. 안 씻은 거 아니고 씻었는데 이래요. 왜 이렇게 귀엽게 생겼냐? 봐봐. 너무 귀엽게 생겼어. 너무 귀엽게 생겼어. 응? 희님아, 이거 먹게. 제주도에서 온 귤입니다. 혜님아, 귤 먹고 싶어? 어? 그럼
먹고 싶은데 번기기는 해야겠네. 손님아. 우리 혜님이가 지금은 털이 많이 자라서 꼬지리가 됐어요. 꼬지리. 그래서 내일 미용하러 갈 거예요. 무슨 말인지 알겠어요? 혜님이 무슨 말인지 알겠어요? 하영이와 예린이를 픽업하러 가는 길입니다. 오늘의 픽업 담당은 저희 아빠입니다. 안녕하세요. 빨리 안녕하세요. 안녕. 안녕. 안 돼. 나, 아니, 나이, 멀리서 찍어, 나이 멀리서. 눈을, 나의 눈을 보호해줘. 안녕. 저희는 강아지 유기견 센터에 네, 봉사를 네. 왔습니다. 와. 저희 셋이 이렇게 강아지 덕분에 만나게 되네요. 예. 둘이 만났어? 와. 정말 자꾸 하얗다. 내가 뛰면 뛸까? 어? 뛰어볼게. 니 혼자 뛸 것 같은데? 가. 가자, 뛰어. 야, 왜 너는 띄워주냐? 나도 띄워주라. 야, 야, 너 거기 있어봐. 내가 띄워볼게. 잠깐, 문 두드리지 마세요. 문? 들어보자. 안녕하세요. 어머, 얘들아. 얘들아, 들어가세요. 그럼 저희 뭐 하면 되지? 오, 2층에 아직 청소 안 했는데. 아, 네. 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 하얀 날갯짓 아주 사뿐히 손끝에 내린 나비 한 마리 난 이렇게 갑자기 지금 얘는 밥 어떻게 먹어요? 다른 세상 좀 멀리 한 입도 입혀요 몰래 입을 맞춰. 야, 나 닮았어. 아, 나 닮았어. 예린아. 예린아. 저희 봉사활동 끝나고 나왔습니다. 아, 되게 마음이 좀 따뜻해진 느낌. 우리 혜님이 겁이 많아요, 갑자기. 근데 좀 말른 것 같은데? 말랐어요? 네, 잠시만요. 네, 밥 좀 더 주세요. 말랐어요? 잉아, 얘 꼬리 봐. 지금 강아지들은 이 밍 친구는 말이죠. 다들 행복하세요. 감사합니다. 얼마죠? 사인 한 장만 해줘가. 아, 예. 온종일 간지러이 나게 짓을 해대 내 마음속 끝도 없이 흔들어 나를 만나 내 입이 유리병 같던 긴 수위 바라만 봐도 내 맘까지 내 새끼 귀여워 귀여워 귀여워. 귀여워.